हाई एवरी वन वेलकम टू एकम आईएएस अकाडमी हैदराबाद। सो मनम डिस्कस चेसुकुने डैली करंट अफेयर्स लो इवाल उन्नटुवंटि अंशालन्नी कूडा क्लियर गा डिस्कस चेसुकुंदाम। चिवर्लो मीकु ऐदु प्रश्नलु अनेदि एक्स्प्लेन चेस्तानु अनि चेप्पानु कदा। सो इवाल कूडा नेनु करंट इवेंट्स संबंधिंचिन प्रश्नलु तीसुकुन्नानु, अवे एमुन्नायि क्लियर गा डिस्कस चेसुकुंदाम। ई करंट इवेंट्स हिंदू न्यूस पेपर नुंचि इंडियन एक्स्प्रेस वाटल उंटायि कदा अक्कडि नुंचि तीसुकुन्नाम अन्नमाट, हिंदू न्यूस पेपर नुंचि तीसुकुन्नवि इवि। మీకు యూపీఎస్సీ కావచ్చు స్టేట్ పీసీఎస్సీకి రెండింటికి కూడా చాలా హెల్ప్ అవుతాయి, ఎందుకంటే నేను కాన్సెప్చువల్ నాలెడ్జ్గా తీసుకుంటున్నాను అలానే ఫ్యాక్ట్స్ కూడా తీసుకుంటున్నాను। సో ఇవాళ ఏమున్నాయో చూద్దాం। सो इवाल 22 सेप्टेंबर की संबंधी एमना चुदा। फस्ट वे वर्ल्ड रिनो डे 2022 अब्जर्व्ड ऑन 22 सेप्टेंबर। मन की रिनोसर्स उदा तेलोचे खगमृगा अटार आ रिनोसर्स डे प्रपंच रिनोसर्स अंत खगमृगा दिनोत्सवा जुटारे 22 सेप्टेंबर जो टू स्प्रेड अवेरनेस अबाउट दि डिफरेंट रिनोसर्स स्पीसीस् अंड दि डेंजर दे फेस। चूँ मन की इंडिया वे ग्रेट इंडिया रिनोसर्स अटार अला मन की सुमत्रा जावा आफ्रिका इला चला उ खड़गमृगा चाल रखा। सो मन की सुमत्रा जावा सुमत्रा वैट रिनोसर्स अंतरिपयन इक मन की इकड़ इथियोपिया देश कदा आफ्रिकन देशा मन की सवर्ण उठे मसाई मार अड़े उदन सो रिनोसर्स 4 इयर्स बैक अदीटे फीमेल अभी बला की नलगर सैनिक पहारा का 6 मंदिर सैनिक पहारा का एन कटे वेटगल नीचे दाड़ चेयक। सो वेटगा दाने मुक्मीदे को कटेस्तारन कटे दाँ अमेटर सो चाल कास्टली उठा एक्सपेव। सो अट्ला जो दाखी सैनिया सेक्यूरी पेटर एन कटे आ स्पीसीस् अने अंतरचिपोनाई वाट संरक्ष उदेश। सो दिस् डे आलो सेलब्रेट्स दि आल 5 रिनो स्पीसीस् नेमली। चूँ మన ప్రపంచంలో మొత్తం ఈ రినోసర్స్ లో 5 ఉన్నాయి అన్నమాట। ఆ 5 ఏమున్నాయి అంటే ఒకటి సుమత్రన్ అంటే మనకి ఇండోనేషియాలో సుమత్రా ఐలాండ్ లో ఉంటాయి, బ్లాక్ రినోసర్స్, గ్రేట్ వనహార్డ్ రినోసర్స్, జావన్ అంటే జావా ఐలాండ్ లో ఉంటాయి కదా అవి, వైట్ రినో స్పీసీస్. ఇక్కడ ఇండియాలో ఉండేది ఏంటి, ఇండియాలో ఉండే గ్రేట్ వనడు సో గ్రేట్ వనహార్డ్ రినోసర్స్ అన్నమాట। ఇవి మన ఇండియాలో కాజీరంగా నేషనల్ పార్క్ లో ఉంటాయి, అస్సాం లోని కాజీరంగా నేషనల్ పార్క్, అదేవిధంగా అస్సాం రాష్ట్రంలోని మనాస్ నేషనల్ పార్క్, ఓరంగ నేషనల్ పార్క్ ఇక్కడ ఉంటాయన్నమాట, దిబ్రూ సైకోవా అక్కడ ఉంటాయి ఇవన్నీ కూడా। నెక్స్ట్ వైట్ రినోసర్స్ స్పీసీస్ అయితే అంతరించిపోతున్నాయి, ఇప్పుడు 2-3 ఉన్నాయి వైట్ రినోసర్స్ అవి కూడా చూడాలి। ద డే ఆఫర్స్ ఎన్జీఓస్, జూస్ అండ్ జనరల్ పబ్లిక్స్ ఏ ఛాన్స్ టు హానర్ రినోసర్స్ ఇన్ దేర్ ఓన్ స్పెషల్ వేస్. This day aims to spread the importance of protecting the animal, these animals as rhinoceros have become critically endangered in the wild due to the ongoing poaching and habitat loss over the many years. So main ga ivi vaatiki habitat ni enduku loss avutunnayi ante avi okati vaatini samrakshinchalevu. Ippudu Kaziranga National Park iskondi. So manaki Assam lo unna Kaziranga National Park, so Kaziranga National Park Assam rashtramlo untadi. Ikkada prati samvatsaramu ब्रह्मपुत्र रिवर का वो लोहित रिवर अटे ब्रह्मपुत्र रिवर या ट्रिब्यूटरी लोहित रिवर वाल वर्षा वी वरदल वस्तुई वरदल रव मन की पुल कावच्छ कड़क मृगा चाल वरक चलू उ इदोक प्राब्लम। इंकोट वेटगा एक्व वेटा वाट कटेयर वाट चंपे इलांटो स्कीन कोसम अट्ला इतना वन टाइप आफ पोचिंग अंत थ्रेटन ई विधा भी वोट हाबिटेट लास्तनाई। सो रिनोसर्स अने लास्तनाई। सो गुर्तको रिनोसर्स चाल इंपारटेंट मन की काजीरंगा नेशनल पार्क बिग फाइव वन आफ दि एनिमल मन की काजीरंगा मोतम बिग फाइव उ आफ्रिका बिग फाइव एनिमल्स उठाई वाटर रिनोसर्स अने वन आफ दि एनिमल आफ्रिका अलाने इकड़। सो तरह करंट इवेंट चुदा इदे इंडियन नेवी डी कमीशन्स आईएनएस अजय आफ्टर 32 इयर्स आफ दि सर्विस। सो रीसेंट मन की आईएनएस अजय अच्छे मन नेवी इंडियन नेवल सर्विस 32 संवत्सरा देशा की देश रक्षण कोसम सेवे दिन रीसेंट डी कमीशन अंत रिटायर शिपन वे। सो आईएनएस अजय वाज डी कमीशन आफ्टर दि रेंडरिंग दि 32 इयर्स आफ सर्विस टू दि नेशन। The decommissioning of INS Ajay was conducted at the Naval Dockyard in Mumbai in the
ట్రెడిషనల్ మేనర్. సో మామూలుగా ఒక షిప్ డీకమిషన్ అయ్యేటప్పుడు ఏం చేస్తారంటే వాటికి సెల్యూట్ సెరమనీస్ ఉంటాయన్నమాట కొన్ని. సో మామూలుగా మనకి ఆర్మీ ఆఫీసర్ ఉంటారు కదా, సేమ్ అట్లానే వాళ్ళ వాటికి కూడా చేస్తారు. సో వాటికి కూడా చేసిన తర్వాత వాటిని డీకమిషన్ చేసిన తర్వాత మొత్తం బ్రోకెన్ చేస్తారు, పార్ట్స్ పార్ట్స్గా తీసేస్తారు అన్నమాట. ఆ విధంగా చేస్తారు. ఇది మొత్తం 32 సంవత్సరాలు దేశ రక్షణ కోసం నేవీలో పనిచేసింది. సో ద నేషనల్ ఫ్లాగ్, నేషనల్ ఎన్సైన్ అండ్ ది డీకమిషన్డ్ పెనెంట్ ఆఫ్ ది షిప్, సో పెనెంట్ ఆఫ్ ది షిప్ వర్ లోడ్ ఫర్ ది లాస్ట్ టైం అట్ ది సన్సెట్, సిగ్నిఫైయింగ్ ది ఎండ్ ఆఫ్ ది షిప్ కమిషన్ సర్వీస్. సో మనకి సన్సెట్లో చేస్తారు, మీకు తెలుసు కదా, మనం జెండా వందనం చేసుకుంటాం ఆగస్టు 15 రిపబ్లిక్ రోజున జెండా వందనం చేసుకున్నప్పుడు మనం సన్సెట్ని అంటే సూర్యోదయ మనకి సూర్యాస్తమయానికి ముందే మనం ఆ ఫ్లాగ్ని కిందకి తీస్తామంట. సేమ్ అలానే ఇటువంటి సెరమనీ ఉంటుంది. ఇట్లాంటి చేసి ఇక్కడ ఆ షిప్ని దానైతే వెజల్ని డీకమిషన్ చేశారు. సో రీసెంట్గా ఇండియాస్ మొట్టమొదటి స్వదేశీ పరిజ్ఞానం చేసిన ఎయిర్క్రాఫ్ట్ కార్యర్ వచ్చేసి ఐఎన్ఎస్ విక్రాంత్, గుర్తుపెట్టుకోండి చాలా ఇంపార్టెంట్. ఐఎన్ఎస్ విక్రాంత్ అనేది ఇండియాకి సంబంధించి మొట్టమొదటి ఫస్ట్ ఇండిజినస్ ఎయిర్క్రాఫ్ట్ క్యారియర్, మన స్వదేశీ పరిజ్ఞానంతో మనము తయారు చేస్తున్నాం. దీన్ని ఎవరు తయారు చేస్తారంటే కొచ్చిన్ షిప్ యార్డ్ లిమిటెడ్ వాళ్ళు ఆ కంపెనీ అయితే తయారు చేసింది. సో ఇది ఒకటి. సో నెక్స్ట్ కరెంట్ ఈవెంట్ వచ్చి ఇండియా ఈజిప్ట్, సో ఇండియా ఈజిప్ట్ సైన్ ఏ మెమరాండమ్ ఆఫ్ అండర్స్టాండింగ్ MAU టు బోల్స్టర్ డిఫెన్స్ కోఆపరేషన్ ఇన్ మ్యూచువల్ ఇంట్రెస్ట్ సెక్టార్స్. సో రీసెంట్గా ఈజిప్ట్ కౌంటర్ పార్టు అలానే మన ఇండియన్ కౌంటర్ పార్టు మన డిఫెన్స్ మినిస్టర్ ఉన్న రాజ్నాథ్ సింగ్ గారు అలానే ఈజిప్టు డిఫెన్స్ మినిస్టర్ ఇద్దరు కలిసి ఒక అగ్రిమెంట్ చేసుకున్నారు. ఏంటంటే మెమరాండమ్ ఆఫ్ అండర్స్టాండింగ్ అయితే చేసుకున్నారు. దే సెక్టార్లో అంటే డిఫెన్స్ సెక్టార్, ఎస్పెషల్లీ డిఫెన్స్ సెక్టార్లో. ఇట్లానే మనకి ఈజిప్ట్ అనేది చాలా క్లోజ్ కంట్రీ అనమాట, చాలా ఫ్రెండ్లీ కంట్రీ, మనకి ఫ్రెండ్ అనమాట, లైక్ ఏ ఫ్రెండ్. ఇది రీసెంట్గా మన ఇండియాతో 75 సంవత్సరాల సో 75 సంవత్సరాల డిప్లొమాటిక్ రిలేషన్స్ కంప్లీట్ అయిన విధంగా వీళ్ళు ఒక స్టాంప్ కూడా రిలీజ్ చేశారు. ఇండియన్ గవర్నమెంట్ మీద, ఇండియా మీద ఒక స్టాంప్ కూడా రిలీజ్ చేశారు ఈజిప్ట్ గవర్నమెంట్. సో పోస్టల్ స్టాంప్ అనేది రిలీజ్ చేశారు, ఎందుకంటే మాకు ఇండియాతో డిప్లొమాటిక్ రిలేషన్స్ సత్సంబంధాలుండి అంతర్జాతీయ సంబంధాలుండి 70 సంవత్సరాలు పూర్తయిందని. అంటే మనకి ఎగ్జాక్ట్గా ఇండిపెండెన్స్ అప్పటి నుంచి ఉందన్నమాట. మనకి అలీనోద్యమం, నాన్ అలైన్మెంట్ మూమెంట్ ఉంది కదా, నెహ్రూ స్టార్ట్ చేసిన వాటర్లో కూడా ఈజిప్ట్ వన్ ఆఫ్ ది ఫౌండర్ అనమాట. సో అట్లా ఈజిప్ట్ కావచ్చు, యుగోస్లోవియా, అలానే ఇంకా మనకి ఇండోనేషియా, ఇవంతా కూడా పార్ట్స్ అనమాట. చూడండి, ఇండియా ఈజిప్ట్ హ్యావ్ సైన్డ్ అండ్ MAU టు బోస్టర్ ది డిఫెన్స్ కోఆపరేషన్ అండ్ డిసైడ్ టు ఎన్హాన్స్ ది జాయింట్ మిలిటరీ ఎక్సైజెస్ ట్రైనింగ్ కో ప్రొడక్షన్ అండ్ మెయింటెనెన్స్ ఆఫ్ ది ఎక్విప్మెంట్. ఈ పాయింట్స్ ఇంపార్టెంట్. ఈ డిఫెన్స్ సెక్టర్లో వాళ్ళు ఎటువంటి థింగ్స్ అనేది తీసుకుంటున్నారంటే, ఒకటి జాయింట్ మిలిటరీ ఎక్సైజ్ చేయాలని, రెండు దేశాలు కలిసి జాయింట్ రెండు మిలిటరీస్ పాల్గొని వాళ్ళు ఇన్ఫర్మేషన్ అది ఎక్స్చేంజ్ చేసుకోవడం. సో ట్రైనింగ్ చేసుకుంటారు. ఇప్పుడు ఈజిప్ట్ దగ్గర ఉన్న టాక్టిక్స్ అనేది ఇండియన్ ఆర్మీకి నేర్పిస్తారు. ఇండియన్ ఆర్మీ దగ్గర ఉన్న ఇన్ఫర్మేషన్ టాక్టిక్స్ అట్లాంటి టెర్రరిజం కౌంటర్ టెర్రరిజం ఆపరేషన్స్ ఉంటాయి కదా, అవి ఈజిప్ట్కి నేర్పిస్తుంటారు. తర్వాత కో ప్రొడక్షన్, సో క్రో ప్రొడక్షన్ సంబంధించినవి, మెయింటెనెన్స్ ఆఫ్ ఎక్విప్మెంట్, క్రో ప్రొడక్షన్ అండ్ మెయింటెనెన్స్ ఆఫ్ ది ఎక్విప్మెంట్ ఉన్నాయి కదా, ఆర్మ్స్ అండ్ అమ్యూనిషన్ సంబంధించిన ఇన్ఫర్మేషన్ కూడా షేర్ చేసుకుంటారు. ద MAU వాజ్ సైన్డ్ బై ది డిఫెన్స్ మినిస్టర్ ఆఫ్ ఇండియా రాజ్నాథ్ సింగ్ అండ్ జనరల్ మహమ్మద్ జైకి ఫ్రమ్ ది ఈజిప్ట్. వీళ్ళిద్దరు కూడా కైరోలో, కైరో వచ్చేసి క్యాపిటల్ సిటీ ఆఫ్ ది ఈజిప్ట్ అనమాట. సో క్యాపిటల్ సిటీ ఆఫ్ ది ఈజిప్ట్, ఈజిప్ట్ యొక్క క్యాపిటల్ సిటీ. సో గుర్తుపెట్టుకోండి, ఈజిప్ట్ అనేది రెండు ఖండాల్లో ఉంటుంది. సో ఈజిప్ట్ అనేది మనకి రెండు ఖండాల్లో ఉంటుంది. సో మామూలుగా మనకి ఇక్కడ ఆఫ్రికా ఇలా వచ్చిన తర్వాత, సో మనకి ఇక్కడ దగ్గరగా ఉంటుంది ఇక్కడ సుయాజ్ కెనాల్, ఇక్కడ ఒక పార్ట్ ఉంటుంది, ఇక్కడ ఒక పార్ట్ ఉంటుంది. ఇది వచ్చేసి సౌదీ అరేబియా ఇలా వెళ్తుంది అనమాట. ఇదంతా రెడ్ సీ, ఇక్కడ ఈజిప్ట్ ఉంటుంది కదా, ఇదంతా ఈజిప్ట్. ఇక్కడ ఈజిప్ట్ ఎంతవరకు ఉంటుంది అనమాట, ఇక్కడ ఇజ్రాయెల్ ఉంటుంది, ఇజ్రాయెల్తో ఇక్కడ షేర్ చేసుకుంటుంది. ఈ పార్ట్ని ఏమంటారంటే సినాయి పెనున్సులా అంటారు. సో సినాయి పెనున్సులా అంటారు. సినాయి పెనున్సులా అనేది ఏషియన్ పార్ట్ ఆఫ్ ఈజిప్ట్ అనమాట. ఏషియన్ పార్ట్ ఆఫ్ ఈజిప్ట్ అంటే ఆసియా ఖండంలో ఉన్న ఇది ఈజిప్ట్ అనమాట. సో రిమైనింగ్ అంతా కూడా ఆఫ్రికాలో ఉంటుంది. సినాయి పెనున్సులా అనేది ఒకప్పుడు బాగా న్యూస్లో ఉంది 2015, ఎందుకంటే ఒక రష్యన్ ప్యాసింజర్ ఫ్లైట్ని ఇక్కడ నుంచి టెర్రరిస్టులు మిసైల్ పెట్టి పేల్చేశారు. మొత్తము 230 మెంబర్స్ అబవ్ చనిపోయారు అనమాట, ప్యాసింజర్స్ మొత్తం ఇక్కడ నుంచే దాడి చేశారు. ఈ సినాయి పెనిన్సులా అంతా కూడా అడ్మినిస్ట్రేటివ్ ఉంటుంది, టెర్రరిస్ట్ అనమాట, తీవ్రవాదులు కంట్రోల్లో ఉంటుంది ఇది. ఇది ఇజ్రాయెల్కి బోర్డర్ అనమాట సినాయి పెనిన్సులా. సో ఇట్లా ఈజిప్ట్ రెండు ఖండాలు ఉంటుంది, చూసుకోండి. ఇట్లాంటి ఫ్యాక్ట్స్ ఇంపార్టెంట్. ఈ సినాయి పెనిన్సులా గురించి ఎక్కడ అడిగారంటే యూపీఎస్సీలో ఆల్రెడీ అడిగారు. యూపీఎస్సీలో గోల్డెన్ హైట్స్ గురించి, సినాయి పెనిన్సులా గురించి ఇంతకుముందు ప్రీవియస్ పేపర్లు అడిగారు. చాలా ఇంపార్టెంట్. మనకి మిడిల్ ఈస్ట్ కావచ్చు, వెస్ట్ ఏషియా నుంచి కంపల్సరీ ఒక ప్రశ్న వచ్చేదానికి అవకాశం ఉంది. సో తర్వాత కరెంట్ ఈవెంట్ ఏంటంటే ఇండియన్ ఆర్మీ యాక్టివేట్స్ శాటిలైట్ బేస్డ్ ఇంటర్నెట్ సర్వీస్ ఎట్స్ ఆన్ సియాచిన్ గ్లేషియర్ వరల్డ్ హైయెస్ట్ బ్యాటిల్ ఫీల్డ్. సో సియాచిన్ గ్లేషియర్ ఎక్కడుందంటే మనకి లద్దాఖ్లో ఉంటుంది. ఇది ప్రపంచంలోనే అతి ఎత్తైన బ్యాటిల్ గ్రౌండ్ అనమాట. అంటే యుద్ధం జరిగే ప్రాంతాల్లో ఎత్తునటువంటి ప్రాంతం, ఇంకా ఎత్తు ఎంత ఎత్తైన ప్రాంతం ప్రపంచంలో ఎక్కడా లేదు అంటే బ్యాటిల్ గ్రౌండ్.
సో చూడండి, ద ఇండియన్ ఆర్మీ హ్యాస్ అచీవ్డ్ ఏ రిమార్కబుల్ అచీవ్మెంట్ యాక్టివేటింగ్ శాటిలైట్ బేస్డ్ ఇంటర్నెట్ సర్వీస్ ఇన్ ది సియాచిన్ గ్లేషియర్. సో ఇప్పటి వరకు కూడా అక్కడ ఇంటర్నెట్ సర్వీస్ సరిగా ఉండే కాదు, అంటే ఇంటర్నెట్ సర్వీసెస్ కొంచెము కాల్స్ అంటే వాకీ టాకీస్ ద్వారా ఇట్లా ఇట్లా కాంటాక్ట్ అయ్యారు, కానీ ఇప్పుడు వాళ్ళు శాటిలైట్ బేస్డ్ ఇంటర్నెట్ సర్వీస్ అనేది స్టార్ట్ చేస్తున్నారు అన్నమాట. సో విచ్ ఈస్ ది వరల్డ్ హైస్ట్ బ్యాటిల్ ఫీల్డ్, తెలుసు కదా మీకు అంతా, వరల్డ్ హైస్ట్ బ్యాటిల్ ఫీల్డ్. తర్వాత ఆన్ ది సేమ్ డే డొమెస్టిక్ డిఫెన్స్ ఇండస్ట్రీ వాజ్ ఇన్వైటెడ్ టు ఆఫర్ ది క్రిటికల్ ఎక్విప్మెంట్ ఫర్ ది ఎమర్జెన్సీ ప్రొక్యూర్మెంట్ ఇన్ కన్సోనెన్స్ విత్ ఇట్స్ కమిట్మెంట్ టు ఫైట్ ఫ్యూచర్ వార్స్ ఇన్ ది ఇండిజినస్ సొల్యూషన్స్. సో ఇదే రోజున ఇంకోటి ఏం డిసైడ్ అయ్యారంటే, ఇండియన్ డిఫెన్స్ మినిస్ట్రీ వాళ్ళు ఇక్కడి నుంచి, ఇంతకుముందు మనము యుద్ధం జరిగింది ఏది, కార్గిల్ యుద్ధం జరిగింది 1999లో, 1999 సంవత్సరంలో కార్గిల్ యుద్ధం జరిగింది పాకిస్తాన్కి ఇండియాకి మధ్య కార్గిల్ వారు. ఆ కార్గిల్ వాళ్ళు మనకి జీపీఎస్ లేదు, మనం అమెరికా అనే వాళ్ళు మనకి హెల్ప్ చేయలేదు. సో తర్వాత మనకి ఇజ్రాయిల్ వాళ్ళు జీపీఎస్ ఇట్లాంటివి ఇచ్చి మనము చేసామన్నమాట. సో ఆ శాటిలైట్ ఇమేజెస్ ద్వారా మనం పైన, అంటే వాళ్ళు ఆ పర్వతాల మీద పాకిస్తాన్ సైన్యం ఉంది, కింద మన సైన్యం ఉంది, మన వాళ్ళు పర్వతాల మీదకి ఎక్కి వాళ్ళని మట్టుబెట్టి ఫైనల్గా మన విజయం సాధించారన్నమాట. అంటే మనకి చాలా వర్క్ హార్డ్ వర్క్ పడ్డది, వాళ్ళు సింపుల్గా వార్ చేశారు. ఇటువంటి టైంలో మనకి జీపీఎస్ కావచ్చు, ఇటువంటి ఎక్విప్మెంట్స్, ఇంటర్నెట్ సర్వీస్ అంతా కూడా మనకి ఇజ్రాయిల్ ప్రొవైడ్ చేస్తుంది ఆ టైంలో. సో కాబట్టి ఇప్పుడు ఏం చేస్తున్నారంటే, ఫ్యూచర్లో ఏదైనా వార్స్ వచ్చినా కూడా దానికి మన స్వదేశీ పరిజ్ఞానంతో అన్నీ ఉండే విధంగా చూసుకోవాలని చెప్పేసి ఇక్కడ వీళ్ళు మన గవర్నమెంట్ అంటుంది. సో సియాచిన్ గ్లేషియర్ ఈజ్ ఏ వెరీ ఇంపార్టెంట్ ఫర్ ది ఇండియన్ ఆర్మీ యాజ్ ఇట్స్ ఎ ప్లేస్ ఆఫ్ కన్సర్న్ అండ్ ఏ కాన్స్టెంట్ టార్గెట్ అటాక్స్ ఫ్రమ్ ది బోత్ ఎనిమీస్ కంట్రీస్ విచ్ ఇస్ చైనా అండ్ పాకిస్తాన్. సో మనకి చైనా పాకిస్తాన్ రెండింటికి మధ్య ఉంటుంది అనమాట. సో ఎగ్జాక్ట్గా మనకి జమ్మూ అండ్ కాశ్మీర్, సో ఇలా ఉంటుంది కదా జమ్మూ అండ్ కాశ్మీర్, ఎగ్జాక్ట్గా సియాచిన్ గ్లేషియర్ ఇక్కడ ఉంటుంది అనమాట. సియాచిన్ గ్లేషియర్ ఇక్కడంతా ఎల్ఏసి ఉంటుంది, అంటే మనకి ఇదంతా కూడా పీఓకే ఉంటుంది అనమాట. సో ఎగ్జాక్ట్గా ఇక్కడ సియాచిన్ గ్లేషియర్ ఉంటుంది, ఇది వచ్చి సియాచిన్ గ్లేషియర్. ఇక్కడ చైనా ఉంటుంది, మళ్ళీ ఈ ప్రాంతాన్ని పాకిస్తాన్ చైనాకి ఇచ్చేసింది. ఈ పక్క చైనా ఉంది, ఇక్కడ చైనా ఉంది, ఇక్కడ పాకిస్తాన్ ఉంది, అంటే రెండు దేశాలతో బోర్డు ఉంది సియాచిన్ గ్లేషియర్. అంటే మనకి పాకిస్తాన్తో చైనాతో థ్రెట్ ఉంది కాబట్టి ఇక్కడ చూసుకోవాలి. నెక్స్ట్ ఇంకోటి ఇంపార్టెంట్ వచ్చేసి ఇది నోబ్రా వ్యాలీలో ఉంటుంది. సియాచిన్ గ్లేషియర్ వచ్చేసి నోబ్రా వ్యాలీ ఉంది కదా, సో నోబ్రా వ్యాలీకి నార్త్ సైడ్ ఉంటుంది అనమాట. సో ఈస్ట్ ఆఫ్ మనకి ఇక్కడ ఎగ్జాక్ట్గా నోబ్రా వ్యాలీ ఉంటుంది. ఇది యూపీఎస్సీలో అడిగారు, యూపీఎస్సీలో ప్రీవియస్ ఇయర్లో అడిగారు, అట్లాంటివి చూసుకోండి. సో తర్వాత ఇంపార్టెంట్ కరెంట్ ఈవెంట్స్ ఏంటంటే, మహారాష్ట్ర టు ఎస్టాబ్లిష్ అండ్ ఇన్స్టిట్యూషన్ సిమిలర్ టు నీతి ఆయోగ్. సో మహారాష్ట్ర గవర్నమెంట్ ఏం చేస్తుందంటే, స్టేట్ గవర్నమెంట్ స్టేట్ డిప్యూటీ చీఫ్ మినిస్టర్ దేవేంద్ర ఫడ్నవీస్, అంటే ఇంతకుముందు ఒకప్పుడు చీఫ్ మినిస్టర్ ఆయన, మాజీ చీఫ్ మినిస్టర్, ఈయన ఏం చేస్తారంటే రివీల్ ఏ మీటింగ్ దట్ మహారాష్ట్ర గవర్నమెంట్ ఇంటెండెస్ టు క్రియేట్ ఏ అండ్ ఆర్గనైజేషన్ అలాంగ్ ది లైన్స్ ఆఫ్ నీతి ఆయోగ్. సో నీతి ఆయోగ్ ఏంటి, మనకి ఇంతకుముందు ప్లానింగ్ కమిషన్ ఉన్నది, 5-year ప్లాన్స్ ఉన్నాయి కదా, ఆ 5-year ప్లాన్స్ని మనం రష్యా నుంచి తెచ్చుకున్నాం, రష్యా నుంచి బోర్డర్ చేసుకొని అక్కడి నుంచి వాటిని మనం ఫాలో అవుతూ వచ్చాం. 5-year ఎటువంటి ప్లాన్స్ ఉండాలి, ఏది టార్గెట్ ఉండాలని పెట్టుకుంటూ వచ్చామన్నమాట. సో ఈ 5-year ప్లాన్స్కి ప్లానింగ్ కమిషన్ ఉండేది. సో ప్లానింగ్ కమిషన్ రీప్లేస్ చేస్తూ నీతి ఆయోగ్ని తీసుకొచ్చారు. ఇప్పుడు నీతి ఆయోగ్ అనేది ఒక థింక్ ట్యాంక్ అనమాట. సో థింక్ ట్యాంకు, సో థింక్ ట్యాంక్ అంటే పాలసీస్ సంబంధించినవి, మన అగ్రిమెంట్స్ పాలసీస్ ఇవన్నీ ఉంటాయి కదా కంట్రీకి సంబంధించినవి, ఎటువంటి టార్గెట్స్ ఉండాలి, నెక్స్ట్ మనం 15 కావచ్చు, 10 5 ఎటువంటి ప్లాన్స్ తీసుకోవాలి, దేని మీద ఎక్కువ ఫోకస్ అయినటువంటి పాలసీస్ మొత్తం కూడా థింక్ ట్యాంక్ అనమాట. దీంట్లో కొందరు ఎక్స్పర్ట్స్ ఉంటారు, సీఈఓ కావచ్చు, చైర్మన్ వచ్చి మనకి ప్రైమ్ మినిస్టర్ ఉంటారు, వైస్ చైర్మన్, ఇంకా ఎక్స్పర్ట్ కమిటీ కొందరు ఉంటారనమాట మెంబర్స్, అలాగే మినిస్టర్స్ కూడా కొందరు నామినేట్ చేస్తారు ప్రైమ్ మినిస్టర్లా, వాళ్ళందరూ దీంట్లో ఉంటారు. ఎగ్జాక్ట్ ఇట్లాంటి ఆర్గనైజేషనే మహారాష్ట్ర గవర్నమెంట్ ఒకదాన్ని తీసుకొస్తుంది. ద ఆర్గనైజేషన్ వుడ్ బీ చార్జ్ ఆఫ్ డూయింగ్ త్రూ డేటా అనాలిసిస్ కమింగ్ త్రూ ఇన్ఫార్మ్డ్ చాయిసెస్ అబౌట్ ది వేరియస్ స్టేట్ సెక్టార్. అంటే ఎగ్జాక్ట్గా మనకి ఇండియాలో ఎటువంటి సెక్టార్స్ మీద ఫోకస్ చేస్తుందో నీతి ఆయోగ్, అలానే స్టేట్లో ఉండే సెక్టార్స్ మీద ఇది కూడా చెప్తుందని చెప్తున్నారు. ఇంకా వాటికి నేమ్ కానీ ఇటువంటిది ఏం పెట్టలేదు వాళ్ళు. సో నెక్స్ట్ కరెంట్ ఈవెంట్స్ వస్తే నేను క్లియర్గా డిస్కస్ చేస్తా. అయితే నీతి ఆయోగ్ లాంటి ఆర్గనైజేషన్ ఇన్స్టిట్యూషన్ ఎవరు తీసుకొస్తానంటే, ఫస్ట్ మహారాష్ట్ర గవర్నమెంట్, ఇప్పటివరకు ఏ స్టేట్ కూడా ఇట్లాంటివి తీసుకురాలేదు. ఇవి వచ్చేసి వాటి డైలీ కరెంట్ అఫైర్స్. ఇప్పుడు మనము ప్రశ్నలు డిస్కస్ చేసుకుందాం. సో ప్రిలిమ్స్ ప్రశ్నలు ఏమున్నాయో ఒకటి క్లియర్గా డిస్కస్ చేసుకుందాం. సో ఫస్ట్ ప్రశ్న చూడండి, చాలా బాగా కరెంట్ ఈవెంట్స్ న్యూస్లో ఉంది బాగా, అదే ముందు ఇప్పుడు మనం క్లియర్గా డిస్కస్ చేసుకుందాం. సో ఫస్ట్ ప్రశ్న ఏంటంటే, ఇక్కడ విచ్ ఇండియన్ బిజినెస్ పర్సన్ రీసెంట్లీ బికేమ్ ది సెకండ్ రిచెస్ట్ పర్సన్ ఇన్ ది వరల్డ్ యాజ్ పర్ ది బ్లూంబెర్గ్ బిలియనీర్ ఇండెక్స్. సో మనకి ఇదే కాకుండా మామూలుగా రీసెంట్గా ఇండియా నుంచి ఒక అతను ప్రపంచంలోనే రెండో అతిపెద్ద ధనవంతుడు అయ్యాడనమాట. మనకి ఫస్ట్ ఎవరున్నారు ప్రపంచంలో ఫస్ట్ ప్లేస్లో వచ్చేసి ఎలాన్ మస్క్ ఉన్నాడు. సో ఎలాన్ మస్క్ ఫస్ట్ ప్లేస్లో ఉన్నాడు, ఈయన వచ్చేసి సీఈఓ ఆఫ్ స్పేస్ ఎక్స్. ఇప్పుడు సెకండ్ ప్లేస్లో ఎవరున్నారంటే మన ఇండియా తరఫున గౌతమ్ అదానీ ఉన్నారు. సో గౌతమ్
అదానీ ఈయన వచ్చేసి అదానీ గ్రూప్కి చైర్మన్ చైర్పర్సన్ అనమాట. సో అదానీ గ్రూప్, సో అదానీ గ్రూప్లో చాలా కంపెనీస్ ఉన్నాయి, అదానీ విల్మారు, అదానీ గ్రీన్ ట్రాన్స్మిషను ఇట్లా చాలా ఉన్నాయి. సో అదానీ ఉన్నారనమాట. సో గుర్తుపెట్టుకోండి, ఇండియా నుంచి మన ప్రపంచంలోనే రెండో అతిపెద్ద ధనవంతులు ఎవరంటే ఇండియన్, ఇప్పుడు గౌతమ్ అదానీ ఫస్ట్ ప్లేస్లో ఎవరున్నారంటే మనకి ఎలన్ మస్క్ ఉన్నారు, తర్వాత గౌతమ్ అదానీ ఉన్నారు, ఇవి గుర్తుపెట్టుకోండి. సో తర్వాత సెకండ్ ప్రశ్న ఏమిచ్చారంటే, సో వాట్ ఈజ్ ఏ గార్బా, వాట్ ఈజ్ గార్బా విచ్ వాజ్ నామినేటెడ్ బై ఇండియా టు ఇన్స్క్రైబ్ ది యునెస్కో ఇంటాంజిబుల్ కల్చరల్ హెరిటేజ్ లిస్ట్. సో రీసెంట్గా గార్బా అనేదాన్ని యునెస్కో సంబంధించిన ఇంటాంజిబుల్ కల్చరల్ హెరిటేజ్ లిస్ట్లో జాయిన్ చేశారు, దాన్ని ఇంక్లూడ్ చేశారు అనమాట. అసలు ఏంటి గార్బా అంటే ఏంటి, ఇది ఒక పెయింటింగా లేదా ఒక ఆర్కిటెక్చరా ఒక డ్యాన్స్ ఫామా అని ఇక్కడ అడుగుతున్నారు, మోన్యుమెంట్ షోనా అని. సో ఇక్కడ ఆప్షన్స్ ఏమిచ్చారంటే ఫెస్టివల్, డ్యాన్స్ ఫామ్, ఆర్ట్ ఫామ్ అండ్ మోన్యుమెంట్. ఇది వచ్చేసి డ్యాన్స్ ఫామ్ అనమాట. ఈ గార్బా డ్యాన్స్ ఎక్కడ చేస్తారంటే ఇది ఫోక్ డ్యాన్సు, ఫోక్ డ్యాన్స్ ఆఫ్ గుజరాత్. సో గుజరాత్ రాష్ట్రంలో ఇది ఒక జానపద నృత్యం అనమాట, అంటే తెలుగులో జానపద నృత్యం. సో ఫోక్ డ్యాన్స్ అనమాట, వన్ ఆఫ్ ది ఫోక్ డ్యాన్స్ ఇది గుజరాత్లో, ఇంపార్టెంట్ గార్బా. సో ఇంకా గుజరాత్లో ఫేమస్ ఫోక్ డ్యాన్స్ ఏముందంటే దాండియా. సో దాండియా చూసారు, దాండియా గురించి మనం చూస్తుంటాం, సో కొన్ని మూవీస్లో మనం చూస్తుంటాం. సో దాండియా గురించి సాంగ్ కూడా ఉంది, దాండియా ఆటలు ఆడదాం సరదా పాటలు పాడదాం అనే సాంగ్ కూడా ఉంటుంది. అదనమాట దాండియా అంటే, సో కోలాటం చేస్తారు కదా, దానికి స్టిక్స్ ఉంటాయి, స్టిక్స్తో కోలాటంలో చేస్తుంటారు. సో దాండియా కూడా ఫేమస్. ఇవి చూడండి, ఫోక్ డ్యాన్సెస్, క్లాసికల్ డ్యాన్సెస్, ఆర్ట్ అండ్ కల్చర్, ఇండియన్ ఆర్ట్ అండ్ కల్చర్ పరంగా ఇంపార్టెంట్, యూపీఎస్సీలో ఎక్కువ అడుగుతుంటారు ఇట్లాంటి ప్రశ్నలు. మీరు స్టేట్ పీసెస్ ఎగ్జామ్లో కూడా చూడండి ఇట్లాంటివి వస్తూ ఉంటాయి. తర్వాత థర్డ్ ప్రశ్న ఏమిచ్చారంటే, విచ్ స్టేట్ సైన్డ్ ఎంఏ విత్ ది తెలంగాణ టు సెటప్ ఏ ఆల్ ఉమెన్ రన్ కోఆపరేటివ్ బ్యాంక్. సో రీసెంట్గా తెలంగాణ గవర్నమెంట్తో ఒక స్టేట్ గవర్నమెంట్ అగ్రిమెంట్ చేసుకున్నది, అంటే మెమరాండమ్ ఆఫ్ అండర్స్టాండింగ్ చేసుకుని మొత్తం ఆ బ్యాంక్ అంతా కూడా ఉమెనే రన్ చేసే విధంగా అగ్రిమెంట్ చేసుకున్నారు. అది ఏ స్టేట్ అడుగుతున్నారు, ఆన్సర్ వచ్చేసి రాజస్థాన్. సో రాజస్థాన్ రీసెంట్గా తెలంగాణతో కోఆపరేషన్ చేసుకొని ఆ బ్యాంక్ మొత్తం కూడా ఆల్ ఉమెన్ రన్ కోఆపరేటివ్ బ్యాంక్ చేయాలని చెప్పేసి ఇట్లా చేశారనమాట. ఇది చూడండి సింపుల్గా. నెక్స్ట్ ఫోర్త్ వన్ వచ్చి, విచ్ యూనియన్ మినిస్టర్ రిలీజ్డ్ ది ఇండియాస్ బయో ఎకానమీ రిపోర్ట్. సో ఎవరు దీన్ని రిలీజ్ చేస్తారని చెప్పేసి అడుగుతున్నారు, విచ్ యూనియన్ మినిస్ట్రీ బయో ఎకానమీ రిపోర్ట్ అని అడుగుతున్నారు. సో ఇక్కడ చూడండి, ఇక్కడ ఏమిచ్చారంటే మినిస్ట్రీ ఆఫ్ సైన్స్ అండ్ టెక్నాలజీ, తర్వాత వచ్చి మినిస్ట్రీ ఆఫ్ ఎన్విరాన్మెంట్ ఫారెస్ట్ అండ్ క్లైమేట్ చేంజ్, తర్వాత మనకి మినిస్ట్రీ ఆఫ్ అగ్రికల్చర్ అండ్ ఫార్మర్స్ వెల్ఫేరు, మినిస్ట్రీ ఆఫ్ పవరు. సో మినిస్ట్రీ ఆఫ్ పవర్ ఉంటారు. సో ఇక్కడ ఎవరు దీన్ని రిలీజ్ చేస్తారని అడుగుతున్నారు. సో మనకి బయో ఎకానమీ, ఇండియాసు బయో ఎకానమీ రిపోర్ట్ అనేది ఎవరు రిలీజ్ చేస్తారంటే మనకి, సో ఎన్విరాన్మెంట్ ఫారెస్ట్ క్లైమేట్ చేంజ్ వాళ్ళకి సంబంధించి ఉంటుంది కదా, సో వీళ్ళైతే దీన్ని రిలీజ్ చేస్తారు బయో ఎకానమీకి సంబంధించింది. సో మనకి తర్వాత సైన్స్ అండ్ టెక్నాలజీ కూడా బయోటెక్నాలజీకి సంబంధించిన థింగ్స్లో ఉంటుంది అనమాట. సో బయోటెక్నాలజీ కూడా సైన్స్ అండ్ టెక్నాలజీ, సారీ ఆన్సర్ వచ్చేసి మనకి సైన్స్ అండ్ టెక్నాలజీ. సో సైన్స్ అండ్ మినిస్ట్రీ ఆఫ్ సైన్స్ అండ్ టెక్నాలజీ దీని అయితే బయో ఎకానమీ రిపోర్ట్ని రిలీజ్ చేస్తుందన్నమాట. సో ఇంకా దీనికి సంబంధించి ఏమున్నాయో నేను నెక్స్ట్ కరెంట్ ఈవెంట్స్ చెప్పేటప్పుడు మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను, దాని గురించి ఒక ఈవెంట్లో తీసుకొని ఎక్స్ప్లెయిన్ చేస్తాను. నెక్స్ట్ ఫిఫ్త్ వన్ ఏముందంటే, విచ్ ఇన్స్టిట్యూషన్ రిలీజ్డ్ ది కాస్ట్ ఆఫ్ లివింగ్ క్రైసిస్ ఇన్ డెవలపింగ్ కంట్రీస్. సో కాస్ట్ ఆఫ్ లివింగ్ క్రైసిస్ ఇన్ డెవలపింగ్ కంట్రీస్ అని ఎవరు ఆ రిపోర్ట్ని ఎవరు రిలీజ్ చేస్తారు. నేను నెంబర్ ఆఫ్ టైమ్స్ మీకు చెప్పాను, రిపోర్ట్స్ అండ్ ఇండస్ట్రీస్కి సంబంధించిన పబ్లిషర్స్ అనేది ఎప్పుడు యూపీఎస్సీలో వస్తూ ఉంటాయి, తర్వాత మీకు యూపీఎస్సీ కావచ్చు, సెంట్రల్ ఎగ్జామ్స్, స్టేట్ పీసెస్ అంటీలో కూడా వస్తుంటాయి. సో మనకి యుఎన్డిపి, యునైటెడ్ నేషన్స్ డెవలప్మెంట్ ప్రోగ్రామ్ అయితే దీన్ని రిలీజ్ చేస్తుంది, కాస్ట్ ఆఫ్ లివింగ్ క్రైసిస్ ఇన్ డెవలపింగ్ కంట్రీస్. సో దీంతోపాటు మనకి లివింగ్ సిటీస్ కూడా వస్తుంటాయి. మనకి వరల్డ్ క్లాస్ సిటీలోనే టాప్ 5లో హైదరాబాద్ అనేది వచ్చిందనమాట. సో హైదరాబాద్ అనేది కాస్ట్ ఆఫ్ లివింగ్ కావచ్చు, లివింగ్కి చాలా సూటబుల్. సో లివింగ్ కావడానికి ఇక్కడ అన్నీ కూడా ఎక్స్పెన్సెస్ కంపేర్ చేసుకుంటే, ఇండియాలోని సిటీస్తో కంపేర్ చేసుకుంటే హైదరాబాద్ అని చాలా కంఫర్టబుల్గా ఉంటుంది, ఎక్స్పెన్సెస్ పరంగా, లివింగ్ పరంగా, సో అన్నిటి పరంగా కూడా హైదరాబాద్ అనేది మోస్ట్ సూటబుల్. సో ఇట్లా ఇండియాలో హైదరాబాద్ సిటీ అనేది ఓల్డ్ క్లాస్ సిటీలో వచ్చిందనమాట. సో ఇట్లా దీన్ని ఎవరు రిలీజ్ చేస్తారంటే కాస్ట్ ఆఫ్ లివింగ్ క్రైసిస్ ఇన్ డెవలపింగ్ కంట్రీస్ని యుఎన్డిపి అయితే రిలీజ్ చేస్తుంది. ఇవి వచ్చేసి ఇవాళ డైలీ కరెంట్ అఫైర్స్, అలానే ప్రిలిమ్స్ 5 ప్రిలిమ్స్ ప్రశ్నలు. రేపు నేను డైలీ కరెంట్ అఫైర్స్ 5 ప్రిలిమ్స్ ప్రశ్నలు తీసుకుని మీకు క్లియర్గా ప్రతి ఒక్కటి ఎగ్జామినేషన్కి ఉపయోగపడే విధంగా కంప్రెస్ చేసుకుని పర్ఫెక్ట్ డేటాతో నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఇది వచ్చేసి ఇవాళ కరెంట్ ఈవెంట్స్ క్లాసు. థ్యాంక్ యూ సో మచ్.